بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 9 ޖަހާއިރު އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަނީ ޚުތުބާއިން މި ޕްރޮގްރާމާ އެކީގަ. އަޅުމެން މި ހަފްތާ މި ގެނެސްދެނީ ޚުތުބާއިންގެ 12 ވަނަ އެޕިސޯޑް. އަޅުމެންގެ ކޮންމެ ހަފްތާއެއްގެ މައުޟޫއަކީ އެ ހަފްތާގެ ހުކުރު ޚުތުބާގެ މައުޟޫ. އެގޮތުން އަޅުމެންގެ މި ހަފްތާގެ މައުޟޫއަކީ ބާޠިލު ގޮތުގަ މުދާ ކެއުން. އަޅުމެންގެ ޕްރޮގްރާމްގެ މަގްސަދަކީ ތިބޭފުޅުންނަށް ޚުތުބާއިން އިތުރު މައުލޫމާތުތަކެއް ގެނެސްދީ، އަދި ހަމައެއާއެކީގަ ޚުތުބާއިން އުފެދިދާނެ ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުގަނޑާއެކު މިރޭވެސް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާނީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ޝުކުރިއްޔާ. ޝޭޚް، އަޅުމެންގެ މި ދުނިޔޭގެ ދިރިއުޅުމުން އާރާސްތު ކުރަމުން ދާއިރު މުދާވެރިކަން ނުވަތަ މި މުދާ ހޯދުން މި އަޅުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަޅުމެންގެ ދިރިއުޅުމުގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ އަޅުމެން އެބަ މުދާ ބޭނުންވޭ. އެހެންމަ މި ހަފްތާގެ މި ޚުތުބާގެ މައުޟޫއަކަށް މިއޮތީ ބާޠިލު ގޮތުގަ މުދާ ކެއުން. މާނައަކީ އަޅުމެން އެބަ ޖެހޭ މުދާ ހޯދާއިރު ކޮންމެސް ކަމަކަށް ސަމާލުވާން، އަޅުމެން ހޯދަނީ ކިހިނެއްތޯ ބަލަން. އެގޮތުން އަޅުން ހަމަ ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ޚުތުބާގަ އެބަވޭ މުދަލަކީ ނިޢުމަތެއް ގޮތުގަ ސިފަކުރައްވާފަވެސް، އަދި ހަމައެއާއެކީގަ އަމާނާތެއް ގޮތުގަވެސް، އަދި ފިތުނައެއް ގޮތުގަވެސް އެބަވޭ ސިފަކުރައްވާފަ. އެހެންމަ އަޅުން ސުވާލަކީ، މުދަލަކީ އަމާނާތެއްތޯ، ނިޢުމަތެއްތޯ ނޫނީ ފިތުނައެއްތޯ؟ الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. އަދި މުދަލަކީ މި ތި ހަމަ ވިދާޅުވި ފަދައިން ތި ތިން ކަންތައްވެސް މުދަލުގެ އެބަވޭ. މުދަލަކީ އަމާނާތެއް. މުދަލަކީ ފިތުނައަކަށްވެސް ވެދާނެ. އަދި މުދަލަކީ ނިޢުމަތަކަށްވެސް ވެދާނެ. ނޫނީ ނިޢުމަތެއް ހަމަ އެ ބޭނުން ރަނގަޅު ގޮތަށް ކުރެވިއްޖެ ކަމުގަ ވާނެ. ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވަނީ، إنما أموالكم وأولادكم فتنة. ތިޔަބައިމީހުންގެ މުދަލާ، ތިޔަބައިމީހުންގެ ދަރިންނަކީ އެއީ ފިތުނައެކޭ. އެއީ އޭގެ ސަބަބުން އެކި ކަހަލަ މި ދުނިޔަވީ ފިތުނަތައް މީހާޔާ ކުރިމަތިވާނެ ކަމެކޭ، އިމްތިޙާނެކޭ، އެއާމެދު ސަމާލުވާން ޖެހޭ ކަންކަމޭ އޭގެ މާނައަކީ. ހަމައެހެންމެ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، وآتوهم من مال الله الذي آتاكم. ތިޔަބައިމީހުން އެބައިމީހުންނަށް، މާނައަކީ ފަޤީރުންނަށް ދޭށޭ، من مال الله الذي آتاكم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މުދަލު. އެހެންވީމަ މާނައަކީ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފަ އަމާނާތެކޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޙަޤީޤީ މިލްކުވެރިޔަކީ. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަކީ އެ އިލާހުގެ އެ މުދަލާ ޙަވާލުވެފަ، އެ އަމާނާތްތެރިވާން ޖެހޭ އަމާނާތެއް ގޮތުގަ ޙަވާލުވެފަވާ މީހުން ނޫނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙަވާލު ކުރައްވާފަ ވަނީ އަމާނާތެއް ގޮތުގަ އަޅުގަނޑުމެން ޖެހޭނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ މަގުތަކުގަ އެ މުދާ ހޭދަކުރަން، އަދި އެ މުދާ ލިބިގަންނަން، އަދި މި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ، ޙަރާމް ކުރައްވާފައިވާ މަގުތަކުން މުދާ ހޯދުމުގަ ދުރުހެލިވާން. ހަމައެހެންމެ އެ މުދަލަކީ ވަރަށް ބޮޑު ނިޢުމަތެއް އެއީ. ވަރަށް ބޮޑު ނިޢުމަތެއް އެއީ. އޭގެ ސަބަބުން ހަމަ މީސްތަކުންނަށް ދުނިޔޭގެ މި އެތައް ތަނަވަސްކަމެއް، ފަސޭހަކަމެއް ލިބިގެންދާ އެއްޗެއް އެއީ. ހަމަ އެއާއެކުގަ އެ ނިޢުމަތުގެ ސަބަބުން އާޚިރަތުގެ މި އުފާވެރިކަން، ސުވަރުގެ ހޯދުމަށް މި މަގުތައްވެސް ފަހިވާ ކަމެއް އެއީ. އެ މުދާ ހޭދަކުރުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހޭދަކުރާ މީހާއަށްޓަކާ އެ އެބަ ރައްކާތެރިކޮށްދޭ ފަހަށް. އަދި އެ މުދާ ﷲގެ މަގަށް ހޭދަކުރާ ކަމުގަ ވާނަމަ އެއީ އެތައް ބައިވަރު ގުނަގުނައަކަށް އެ އިތުރުވެގެންދާ ޘަވާބާ ދަރުމަ ލިބިގެންދާ ކަމެއް. އެހެންމަ މި ހުރިހާ ގޮތަކަށް ބެލިކަމުގަ ވިޔަސް ހަމަ މުދަލަކީ އެއީ ފިތުނައަކަށްވެސް ވެދާނެ، މުދަލަކީ އެއީ އަމާނާތެއް، އަދި އެއީ ނިޢުމަތަކަށްވެސް ވެދާނެ. ޝޭޚް، ހަމަ މި އަޅުމެން ވަޒީފާ އަދާކުރަމުން ދާއިރު، އަޅުމެންނަށް އެބަވޭ މަސްއޫލިއްޔަތުތަކެއް، ޒިންމާތަކެއް ޙަވާލުކުރެވިފަ. އަދި ހަމައެއާއެކީގަ މި ބައެއްކަހަލަ ތަކެތިވެސް އަޅުމެން އަތަށް އެބަވޭ ޙަވާލުކުރެވިފަ. އަދި އަޅުމެންގެ މި ވަޒީފާގެ ވަގުތު އެ ބޭނުން ކުރަނީ ކޮން ގޮތަކަށްތޯ ވެސް އަޅުމެން އެބަޖެހޭ ކަންނޭނގެ ވިސްނާލަން. އެކަމް މި ހަމަ މި ހުރިހާ ކަމަކަށް އަޅުމެން ބަލާލާއިރު، މި އަމާނާތެއް ގޮތުގަ މި ހުރިހާ ކަމެއް އަޅުމެންނަށް ލިބިފަ. އަޅުން ސުވާލަކީ، މި އަމާނާތްތަކަށް އަޅުމެންނަށް ފުރިހަމައަށް ރައްކާތެރި ނުވެވޭނަމަ، އެއީ ކިހާ ވަރެއްގެ މި ކަމެއްތޯ އަސްލު؟ އަމާނާތަކީ އެޔަށް މި ވަފާތެރިވުމަށް، މި ރައްކާތެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން ހަތަރު ސިފައެއްގެ ވާހަކަ. أربع من كن فيه كان منافقا خالصا. ހަތަރު ސިފައެއް މީހެއް ގާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ މީހަކީ އެއީ ހަމަ ޚާލިޞް މުނާފިޤެކޭ. އެ ހަތަރު ސިފަ އެ މީހާ ގާގަ ހުންނަ ކަމަށް ވަންޏާ، އެއީ ހަމަ ސީދާ މުނާފިޤެކޭ، އެއްވެސް ޝައްކެއް ނެތި. ومن كانت فيه خصلة منهن كانت فيه خصلة من النفاق. އެއިން އެ ހަތަރު ކަންތަކުގެ ތެރެއިން އެއްކަމެއް މީހެއް ގާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ މީހާ ގާގަ މި ނިފާޤު ކަމުގެ ސިފައެއް އެބަ ހުއްޓޭ. ޙަދީޘް ކުރައްވަނީ. ނިފާޤު ކަމުގެ ސިފައެއް އެބަ ހުއްޓޭ. އޭގެ ތެރޭ އެއްކަމެއް ކަމުގަ ޙަދީޘް ކުރައްވަނީ، إذا اؤتمن خان. އަމާނާތެއް މި ހަވާލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެޔަށް ޚިޔާނާތްތެރިވާނެ. އެމަ އަމާނާތަށް ޚިޔާނާތްތެރިވުމަކީ، ނޫނީ އަމާނާތަށް ރައްކާތެރި ނުވުމަކީ އެއީ މުނާފިޤުންގެ ސިފައެއް. އެ ސިފަ މީހެއް ގާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އަމާނާތަށް ރައްކާތެރި ނުވުމުގެ ސިފަ މީހެއް ގާގަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އޭނާ ގާގަ އެބަހުއްޓޭ މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް. އެކަމަށް ދުރުހެލިވާން ޖެހޭ އެންމެން ވެސް. އަޅުގަނޑުމެންނަކީ މުނާފިޤުން ފަދަ ބަޔަކަށް ސިފަތަކުގަ ވެގެން ނުވާނެ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا إيمان لمن لا أمانة له. މި އަމާނާތްތެރިކަން ނެތް މީހާގެ އީމާންތެރިކަމެއް ނުވެޔޭ. މާނަޔަކީ، އެމީހާގެ އީމާންތެރިކަން ފުރިހަމައެއް ނޫނޭ. އީމާންކަން ފުރިހަމައެއް ނޫނޭ، އެމީހާގެ އަމާނާތްތެރިކަން ނެތްކަމަށް ވަންޏާ. އެހެންމަ އަޅުގަނޑުމެން ވަޒީފާ އަދާކުރިޔަސް އަދި މި ކަމެއް މަސައްކަތެއް ހަވާލުވެ، އެ ކަމެއް ކުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަކީ އަމާނާތްތެރި ބަޔަކަށް ވާން ޖެހޭނެ. އެ ސިފަ އަޅުގަނޑު ތެރޭ ނެތި ގޮއްސި ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ މުނާފިޤުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް އަޅުގަނޑުމެން ގާގަ ހަރުލާފައި ހުރި. އާދެ. ޝޭޚް، ދެން ޚުތުބާގައި އެބަވޭ މި އާލު ޢިމްރާން ސޫރަތުގެ އާޔަތު، މި އާޔަތުގެ މާނައިގަ، ދެން މާނައިގެ ތަންކޮޅެއް މި ކިޔާލަނީ، މި އެބަވޭ މި އަމާނާތްތަކަށް ޚިޔާނާތްތެރިވާ މީހުން ޤިޔާމަތްދުވަހުން އެ ޚިޔާނާތްތެރިވި މުދަލާގެން އަންނާނެ. މި އިތުރަށް ތަފްޞީލް ކޮށްލެވިދާނެތަ؟ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يغلل يأت بما غل يوم القيامة. އަމާނާތްތަކަށް ޚިޔާނާތްތެރިވާ މީހާ، ނޫނީ މުދަލަށް ޚިޔާނާތްތެރިވާ މީހާ، އޭނަ ޚިޔާނާތްތެރި މުދަލަކާއިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ ގެންނަވާނެ. ނޫނީ އޭނަ އަންނާނެ އެ މުދާތައް ހިފައިގެން. އޭނަގެ ބުރަކަށި މަތީގަ ނުވަތަ އޭނަ ކޮނޑު މަތީގައި އުފުލާ ޙާލުގަ އޭނަ އެ މުދާތައް ހިފައިގެން އޭނަ އަންނާނެ ހުރިހާ ޚަލްޤުތަކުންގެ ކުރިމަތީގަ. ފަހަރެއްގަ މިއަދު މީހަކު ސިއްރު ސިއްރުން އޭނަޔާ ހަވާލު ކުރެވިފަވާ މި ވަޒީފާގެ ގޮތުން މިސާލަކަށް ވަރަށް ބައިވަރު މި ލާރިއަށް ޚިޔާނާތްތެރިވުމުގެ ފުރުޞަތު އޭނައަށް އޮވެދާނެ. ނޫނީ ވަރަށް ރިޝްވަތު މި ހިފައިގެން މުއްސަނދިކަން ހޯދުމުގެ ފުރުޞަތުތައް މީހަކަށް ތަނަވަސްވެ އޮވެދާނެ. އެހެންމަ އެކަހަލަ މީހުން މި ދުނިޔޭގެ ލޯތަކަށް ސިއްރު ސިއްރުން ހަމަ އެމީހުން އެ ހޯދާ ގޮތަށް މުދާ ފައިސާ ހޯދާ ޖަމާކޮށް މި ފުނިޖަހަމުން ހިނގާދާނެ ފަހަރެއްގަ ހަމަ އެއްވެސް މީހަކަށް ނުވެސް އެނގި. އަދި ފަހަރެއްގަ އެމީހުން އެ އެއްކުރާ ފައިސާތަކުގެ މި މިސާލަކަށް ޚިޔާނާތްތަކުގެ އިލްޒާމު އެހެން އެކަމާ ނުގުޅޭ މީހެއްގެ ބޮލުގަވެސް ފަހަރެއްގަ އަޅުވެފާނެ. އެކަމުން ސަލާމަތްވެގެން ހިތުން މި ހުންނަނީ. އެކަމަކު ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ އެމީހުން އަންނާނެ ޤިޔާމަތްދުވަހުގަ އެ މުދާތަކާއިގެން، އެމީހުންގެ ބުރަކަށިތަކުގެ އުފުލާ ޙާލުގަ އަންނާނެ. ހުރިހާ އެންމެންގެ ކުރިމަތީގަ އެމީހުން ފަޟީޙަތްވެގެން ދާނެ. އަދި އެ މުދާތަކަކީ އެމީހުންނަށް ވާ ޢަޛާބަކަށް ވެގެން ދާނެ. އެހެންމަ މީ ކުޑަކަމެއް ނޫން ހަގީގަތުގަ. މިއަދު މީސްތަކުންގެ ލޯތައްމަތީގަ ހަމަ ސިއްރު ސިއްރުން ފޮރުވި އިނދެގެން މި ކަން ކުރި ކަމުގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުގަ އެމީހުން ފަޟީޙަތް ކުރައްވާނެ. އެ ހުރިހާ މުދަލެއް އެމީހުންގެ ބުރަކަށިތަކުގަ އުފުލާ ޙާލުގަ. ޝޭޚް، އަޅުމެން މި ޒަމާނުގަ ރިބަވީ ލޯނުތައް ނޫނީ ރިބަވީ މުޢާމަލާތްތައް ވަރަށް ފަސޭހައިން ކުރެވޭ ޒަމާނެއް. މި ހަމަ ފޯނުން މިހާރު މިވަގުތުވެސް އަޅުގަނޑަށް ހަމަ ރިބަވީ މުޢާމަލާތެއް ވަރަށް ފަސޭހައިން ކޮށްލެވިދާނެ. ދެން ހަމަ ވަރަށް އާދައިގެ ކަމެއް ގޮތުގަ އަޅުމެންގެ ތެރޭ މިހާރު މި ކަން މިއޮތީ ކޮންމެ ގޮތަކަސް ވެފަ. އަނެއްހެން ބުނަންޏާ އެއްވެސް ބިރެއް ނެތި އަޅުމެން ހަމަ މިކަހަލަ މުޢާމަލާތްތައް ހިންގަމުން މި ދަނީ. އަޅުން ސުވާލަކީ މި ރިބާ ތަނެއްގަ އާއްމުވުން ނުވަތަ ރިބާ އާއްމު ގޮތެއްގަ މިގޮތަށް މި ރިބާގެ މުޢާމަލާތްތައް ކުރުން މި ކިހާ ވަރެއްގެ ކަމެއްތޯ، މި ކިހާ ނުބައި ކަމެއްތޯ، އަޅުމެންނަށް އޮތީ ކިހާ ވަރެއްގެ ބިރުވެރި ކަމެއްތޯ މީގެ ސަބަބުން؟ އަދި މި ރިބާޔަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނައްޞުން، ކީރިތި ޤުރުއާނުގެ ނައްޞުން އެ ޙަރާމް އެއްޗެއްކަމުގަ ކަނޑައަޅުއްވާފަވާ މި ސުންޕާކަން ބޮޑު ފާފައެއް. މި އެލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަދި އެލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިބާގެ މުޢާމަލާތް މި ކުރާ މީހުންނާ މެދު މި ހަނގުރާމަ އިޢުލާން ކުރެވިފަވާ ފާފައެއް. އެހެންވީމަ މިވަރަކީ ހަގީގަތުގަ އޭގެ ނުރައްކާތެރިކަން މީހަކަށް އިޙްސާސް ވުމަށްޓަކާ ފުދޭ މިންވަރެއް ހަގީގަތުގަ. ﷲ އާ އެލާހުގެ ރަސޫލާގެ އަރިހުން އެ ފާފައެއް ކުރާ ބަޔަކާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އެމީހުންނަށް ކާމިޔާބުވާނެ ހަމަ އެއްވެސް ގޮތެއް، އެއްވެސް މަގެއް ނޯންނާނެ. އެމީހުންގެ ހަލާކު އެމީހުންނަށް ބައްދަލު ކޮށްފި އޭގެ މުރާދަކީ. އެހެންވީމަ، ހަގީގަތުގަ އަޅުގަނޑުމެން މިފަދަ މުޢާމަލާތްތައް ކުރާ މީހުން ބިރުވެތިވާން ޖެހޭ ކަމަކީ ރިބާގެ މުޢާމަލާތަކީ. ނަމަވެސް، އެހެނެއް ނޫން މި އޮންނަނީ. މި ފާފާގެ ބޮޑުކަން މިހާ ބޮޑުވެފަ އިންއިރުގަވެސް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މި އެ ފާފައެއް ކުރުމަށްޓަކާ ދަޢުވަތު ދެވޭ ފާފަތަކުގެ ތެރެއިން ފާފައެއް މީ. މީސްތަކުންނަށް ގުޅާގެން އެފަދަ ލޯނުތައް، ރިބާގެ ލޯނުތައް ނެގުމަށްޓަކާ ދަޢުވަތު ދެވޭ ފާފައެއް މީ. އިޝްތިހާރު ކުރެވޭ ފާފައެއް މީ. މިފަދަ ފާފަތައް ހަގީގަތުގަ މުޖުތަމަޢުގަ މަދު. އިޝްތިހާރުކޮށްގެން އެކަމަށް ދަޢުވަތު ދޭ ފާފަތައް ތަންކޮޅެއް މަދު. އޭގެ ތެރެއިން އެއް ފާފަ މީ. އެކަމަކު އެ ފާފަތަކުގެ ތެރެއިން ވެސް، މުޅި ޖުމްލަކޮށް ފާފަތަކުގެ ތެރެއިން ވެސް އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ފާފައެއްގެ ވާހަކަ މި ކިޔަނީ. އޭގެ އެންމެ ކުޑަ މިންވަރާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެއީ މަންމަޔާއެކު ޒިނޭ ކުރުން ފަދަ ކަމެކޭ. މާނައަކީ އަމިއްލަ މީހާ އޭނާގެ މަންމަޔަކީ. އެ ރިބާ ކާ މީހާ ނޫނީ، އެ މީހަކު އޭނާގެ މަންމަޔާ އެކުގަ ޒިނޭ ކުރުން ފަދަ ކަމެކޭ މި ރިބާގެ އެންމެ ކުޑަ މިންވަރުގަ. އެހެންވީމަ އަދި ބޮޑު މިންވަރު ކިހާ ސުންޕާކަން ބޮޑުވާނެތޯ؟ ކިހާ ބޮޑު ފާފައެއް، ކިހާ ބޮޑު ބުރައެއް އޭނަ އުފުލަން ޖެހޭނެތޯ؟ އަޅުގަނޑު ތެރޭ މިސާލަކަށް މި ލުއި ލޯނު ނޫނީ ވަރަށް ކުޑަ މި އިންޓްރެސްޓެއްގަ މި ދޭ ބުންޏަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ލުޔެއްވެސް ނުވާނެ، ކުޑައެއްވެސް ނުވާނެ. އެހެންވީމަ ހަމަ އޭނަ އެ އުފުލަން ޖެހޭ. ހާއްސަ ގޮތެއްގަ ލޯނުގެ ވާހަކަ މި ދައްކަނީ، ލޯނު ބޮޑަށް މި ޕްރޮމޯޓް ކުރެވެނީ. ލޯނު މި ދަޢުވަތު ދޭ އެއްޗަކީ އެމަ. އަދި މި ދުނިޔެވީ ނަޒަރަކުން ބަލާސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ ކުޑައޭ ބުންޏަކަސް މާ ކުޑަ އެ ބުނާހާ މި ކުޑަވެފަ ލުއިހެނެއް. ހަމަ ވަރަށް ބޮޑު ބުރައަކަށް ގިނަ ފަހަރަށް އެ ނަގާ މީހާ ވެފަ އޮންނަނީ. އެހެންނޫންތޯ؟ އެމަ މި ފާފައަކީ އެގޮތުގަ އަޅުގަނޑު އެއާމެދު ދުރުހެލިވާން ޖެހޭ ފާފައެއް. މި ކޮންމެ މީހެއްވެސް އެމީހެއްގެ މި ފަރުދީ ޒިންމާ ނަގާގެން ވެސް އެމީހަކު އެއާ ގާތް ނުވުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް މީ. އަދި ދައުލަތުގެ މުއައްސަސާތަކުން ވެސް، ވެރިކަމުގެ ފަރާތުން ވެސް މި ކަމާ ދުރުހެލިވުމަށްޓަކާ މި މަސައްކަތް ކުރަން ޖެހޭ، ރައްޔިތުންނަށް ނަސޭހަތްތެރިވާން ޖެހޭ ފަދަ މި ފާފައެއް. އާދެ. ޝޭޚް، ދެން އަޅުމެންގެ ޕްރޮގްރާމްގެ ކުޑަކޮށް ހަމަ ރަހަ ތަފާތު ކޮށްލުމުގެ އަޅުމެން ހަމަ އެބަ ގެނެސްދެން ޚުތުބާގެ، މިހާރު ހަމަ އަޅުމެން ގެނެސްދެން ޚުތުބާގެ ބައެއް އުސްއަޅިތައް. އެގޮތުން ހަމަ މިރޭ އަޅު ހަމަ ޚުތުބާގަ މި ރިޝްވަތާ ބެހޭ ގޮތުން ގެނެސްފަ އެބަ އަޅުމެން ހަމަ މި ބެލުންތެރިން ހަނދާން އާކޮށްލުމުގެ ގޮތުން އަޅުމެން ގެނެސްދޭން. އަދި އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މިހާރު މި ހުށަހަޅަނީ މި ހަފްތާގެ ޚުތުބާގަ ރިޝްވަތާ ބެހޭ ގޮތުން ގެނެސްދީފައިވާ ކުޑަކުޑަ ކްލިޕްކޮޅެއް. މުސްލިމް އަޚުންނޭ، ދައުލަތުގެ މުދަލަށް ޚިޔާނަތްތެރިވުމުގެ ތެރޭގަ ރިޝްވަތު ނެގުންވޭ. ރިޝްވަތަކީ ވަރަށް ނުބައި ބައެއް. އެއީ ކަންކަން ފާސިދު ކުރާ ވަބާއެއް. އެއީ ޙައްޤު ބާޠިލަށް ހަދާ، އަދި ބާޠިލު ޙައްޤު ކަމަށް ފުރޮޅާދާ އާދަތެއް. ރިޝްވަތަކީ ވަރަށް ތަފާތު ނަންނަމުގަ، ވަރަށް ގިނަ ސިފަ ސިފާގަ މީހުން މަޅީގަ ޖެއްސުމަށާ، ބޭއިންސާފުން ކަންތައްތައް ކުރުމަށް ބޭނުންކުރާ ތޫނު ހަތިޔާރެއް. ހަދިޔާއެއް ނުވަތަ ސައެއް ނުވަތަ އެހެން ނަމެއްގަ ދިން ނަމަވެސް، އެ ވާނީ ރިޝްވަތަކަށް. ދުނިޔެމަތީގަ އެކަމުގެ ޢުޤޫބާތުން ސަލާމަތްވި ނަމަވެސް، އާޚިރަތުގެ ޢުޤޫބާތުން އެ މީހާ ސަލާމަތެއް ނުވާނެކަން ކަށަވަރު. އަދި އަޅުމެން މި ގެނެސްދިނީ ހަމަ މި ހަފްތާގެ ޚުތުބާއިން މި ރިޝްވަތާ ބެހޭ ގޮތުން ގެނެސްދީފައިވާ ހަމަ ބައިގެ ކުޑަކުޑަ ކްލިޕްކޮޅެއް ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ. ޝޭޚް، އަޅުމެން ހަމަ މި ކްލިޕްކޮޅުން އަޅުމެންނަށް އެބަ އެނގިގެންދޭ މި ރިޝްވަތަކީ ކިހާ ވަރެއްގެ ކަމެއްކަން. އަޅުގަނޑު އެކަމް ސުވާލު ކޮށްލަން ބޭނުންވަނީ މިގޮތަށް ޚުޠުބާގަ ދެންމެ ވިދާޅުވި ފަދައިން އެކި ގޮތްގޮތަށް ރިޝްވަތު އެބަ މި މުޢާމަލާތް އެބަ ކުރެވިގެންދޭ. މިގޮތަށް ރިޝްވަތުގެ މުޢާމަލާތް ހިނގާއިރު އަޅަމެން މީގެން ރައްކާތެރިވާން ބޭނުންވާ ކަމުގަ ވާނަމަ އެބަ އިނގެން ޖެހޭ ކަންނޭނގެ ސީދާ ރިޝްވަތަކީ ކޮބާ. އެހެންމަ މިގޮތަށް ކިހިނެއްތޯ ރިޝްވަތު ދެނެގަންނާނީ؟ އާންމު ގޮތެއްގަ މި ރިޝްވަތު މި ދެނީ އެމީހަކަށް ޙައްޤު ނޫން ގޮތަކަށް ފައިދާއެއް ލިބިގަތުމަށްޓަކާ. ނޫނީ މިސާލަކަށް ބައެއްކަހަލަ ޚިދުމަތްދޭ މި މުއައްސަސާތަކުން އެ މީހުން ހޯދަން ބޭނުންވާ ޚިދުމަތް އަވަހަށް ހޯދުމަށްޓަކާ މި މުވައްޒަފަށް ކޮންމެސް ކަހަލަ ހަދިޔާއެއް ދީގެން ހަމަ ކިއުގަ އެބަ ތިބޭ ބައިވަރު މީހުންތައް ވެސް ހުންނައިރު، އެ މީހާ އަވަހަށް ޚިދުމަތް ހޯދުމަށްޓަކާ މި ދެނީ މިސާލަކަށް މި ކޮންމެސް އެއްޗެއް ހަދިޔާއެއް، ސައެއް ވިޔަސް އަދި ކެއުމެއް ވިޔަސް ނޫނީ ފައިސާ ވިޔަސް ދީގެން އެ މީހާޔަށް ވަރަށް އަވަހަށް ޚިދުމަތް ފޯރުކޮށްދޭ. މިކަހަލަ ގޮތްގޮތަށް އެބަ ދެވޭ ރިޝްވަތު. ނޫނީ ހަމަ ބައެއްފަހަރަށް މި މިސާލަކަށް އިންތިޚާބުތަކާ ދިމާކޮށްފަ ވެސް، މިސާލަކަށް ވޯޓު ހޯދުމަށްޓަކާ ހަމަ ލާރި އެބަ ބަހާ، ޙައްޤު ނޫން މީހުން އެމީހުން އެ މަޤާމަށް ގެނައުމަށްޓަކާ އެގޮތަށް ވެސް އެބަ ހަމަ ރިޝްވަތު ދޭ. އެކި ކަހަލަ ގޮތްގޮތަށް ރިޝްވަތު އެބަ ދޭ. އަދި ޚާއްޞަ ގޮތެއްގަ ދައުލަތުން މި ހަވާލުކޮށްފަ ހުންނަ މަސައްކަތްތަކުގަ މި ދައުލަތުގެ މުއައްސަސާތަކުގެ މަސައްކަތް ކުރާ މީހުން އެމީހުންނަށް މީސްތަކުން ދޭ ހަދިޔާތައް މި އެތި ބަލާގަނެގެން ނުވާނެ. މި ވަޒީފާގެ ސަބަބުން. މިސާލަކަށް އަޅުގަނޑު، މިސާލަކަށް މީ ހަމަ މިހެން އުޅޭ މީހެއް. އެކަމަ އަޅުގަނޑަށް މި ދުވަހަކުވެސް ހަދިޔާ ނުދޭ މީހެއް އަޅުގަނޑު ގޮސް ވަކި ވަޒީފާއަކަށް ދިޔައިމަ ހަދިޔާ ދެންޏާ އޭގެ މާނަޔަކީ އެއީ އޭނަ ބޭނުންވާ ކޮންމެސް އެހެން ކަމެއް މި ފުއްދުން ނޫނީ އޭނަ ބޭނުންވާ ކޮންމެސް މި ފައިދާއެއް ޙާޞިލު ކުރަން ވެގެނޭ އެ ހަދިޔާ ދެނީ. އެހެން ނޫންނަމަ ހަމަ އަބަދުވެސް އެ ހަދިޔާ ދެނީ. ވަޒީފާގެ ސަބަބުން ދޭ އެކަހަލަ ހަދިޔާތައް މި ކިޔަނީ މި ރިޝްވަތުގެ ތެރެއަށް ވަރަށް ގިނަ ފަހަރަށް ވާދޭ. ދެން އެކަމަކު ވަޒީފާ ދޭ ފަރާތުން މިސާލަކަށް ދީފަ އޮންނަނީ އެ ހުއްދަ ބައެއްކަހަލަ ވަޒީފާތަކަކީ ހަމަ މި އެހެން ދޭ ހަދިޔާތަކަށް ބިނާކޮށް މި މިސާލަކަށް މި މުސާރަ ހަދާފަ އޮންނަ ވަޒީފާތައް ކަމަށް ބުނާ އަޑު އިވެނީ. މިސާލަކަށް މި ރިސޯޓްތަކުގެ މި ރޫމް ބޯއިސް ކަހަލަ ވަޒީފާތަކަކީ މިސާލަކަށް. އެއީ އެމީހުންނަށް ދޭ މި ޓިޕްސް ބަލައިގެން ކަމަށް އަޅުގަނޑަށް އިވިފަވާ ގޮތް ފަހަރެއްގަ ރަނގަޅު ނުވެސް ދާނެ. އެހެން އެއީ ވަޒީފާ ދޭ ފަރާތުން އެއީ އެގޮތަށް މި ހުއްދަ ދޭކަށް ވަންޏާ އެ ހާލަތުގަ މައްސަލައެއް ނޫން، ނުވާނެ ރިޝްވަތަކަށް އިންޝާﷲ. އެކަމު އެ ވަޒީފާ ދޭ ފަރާތުން އެގޮތަށް ހުއްދަ ނުދޭ، ޚާއްޞަކޮށް ދައުލަތުގެ ކަންކަމުގަ މި އެގޮތަށް މީހުން ދޭ ހަދިޔާތަކުގަ ޖެހޭ ކަމަށް ވަންޏާ އެ ވާނެ ހަމަ ރިޝްވަތަށް. އާދެ، މީގަ އޮންނާނެ ކޮންމެ މީހަކުވެސް އެމީހެއް މި ﷲ އަށް ބިރުވެތިވެ، މި އަވަހަށް މުއްސަނދި ވުމުގެ ވިސްނުން ދޫކޮށްލާ، ދުނިޔެއަކީ ވަގުތީ ތަނެއްކަން ދަނެ، މި އެފަދަ ތަކެތީގަ ނުޖެހުން. އެފަދަ ތަކެތީގަ ނުޖެހުން. އެއީ އޭގެ ސަބަބުން އެފަދަ ތަކެތި ހޯދައިގެން މި އަނބިދަރިންނަށް ކާންދީ، މައިންބަފައިންނަށް ކާންދީ، އެމީހުން ބޮޑުކޮށް މި ހަދާ ހެދުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ޙަރާމް ގޮތުގަ ހޯދާ އެއްޗަކުން މި ކައިގެން ހެދިބޮޑުވާ ހަށިގަނޑު އެންމެ އައުލާވެގެން ވަނީ ނަރަކަޔަށޭ. އެ ހަށިގަނޑު ސުވަރުގެ ނުވަންނާނެ. އެހެން ވަރަށް ބޮޑު ކަމެއްގެ ވާހަކަ މި ބަޔާން މިކުރަނީ. އެހެން ކޮންމެ މީހެއްވެސް އެ މީހެއްގެ އަމިއްލަ ޒިންމާތައް އަދާކޮށް، ﷲ އަށް ބިރުވެތިވެ، މިކަހަލަ ކަންކަމުން ދުރުހެލިވުން އޮންނާނެ. ޝޭޚް، ހަމަ ރިޝްވަތު ދޭ މީހާ، ރިޝްވަތު ހިފާ މީހާ ވެސް ދެފަރާތް ވެސް މީގަ ކުށްވެރިވާނެތޯ؟ މި ކޮން ޢުޤޫބާތެއްތޯ އޮތީ މި ދެފަރާތަށް؟ އާދެ، ދެފަރާތް ވެސް ހަމަ ކުށްވެރިވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لعن الله الراشي والمرتشي. ރިޝްވަތު ދޭ މީހާޔާ އަދި ރިޝްވަތު ހިފާ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލެއްވިއޭ. ލަޢުނަތް ލެއްވުމަކީ އެއީ ﷲ ގެ ރަޙްމަތުން އެމީހާ ބޭރުވެގެން ދިޔުން. މާނައަކީ އެމީހާ ދާން އޮތްތަނަކީ އެއީ ނަރަކައެއް. ﷲ ގެ ރަޙްމަތުން މީހަކު ބޭރުވެގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ އެމީހާގެ މި ސުވަރުގެ ވަނުމުގެ ފުރުޞަތު އެމީހާ ގެއްލުނު، ނަރަކައަށް އެމީހާ ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ފާފަ ނުފުއްސަވައިފި ކަމުގަ ވާނަމަ. އެހެން އެފަދަ މީހަކު ބިރުވެތިވާން ޖެހޭނެ ހަޤީޤަތުގަ ވަރަށް ބޮޑަށް. އެއީ ލަޢުނަތް އައިސްވެ މި ފާފަތަކުން ދުރުހެލިވާން ޖެހޭނެ. މި ދައުލަތުގެ އެކި މުއައްސަސާތަކުގަ އުޅެފަ ތިބި މީހުން ހަމަ މި ބޮޑެތި އަދަދުތަކުން ހަމަ މި ރިޝްވަތު ހިފާފަ ނޫނިޔާމު މި ބާޠިލު ގޮތުގަ މުދާ ހޯދާ ލިބިގަނެ ނޫނިޔާމު އަދި އެހެން ތަނެއްގަ މަސައްކަތް ކުރަމުން ވިޔަސް ހަމަ މިގޮތަށް ބާޠިލު ގޮތުގަ މުދާ ހޯދާ ލިބިގަނެ ވަރަށް އަރާމުގަ ދުނިޔޭގަ އުޅެމުން ދާތަން ހަމަ މަގުމަތިން އެބަ ފެނިގެންދޭ. ހަމަ އެމީހުން ހަމަ އާދައިގެ ދިރިއުޅުމެއް އުޅެމުން މިދަނީ. ވަރަށް މި އާއްމު ރައްޔިތުންނަށް، އާއްމު މީހަކަށް ވަރަށް ހިތަށް އުނދަގޫވާނެ ކަމެއް ކަންނޭ މި އަނެއްކާ އެފަދަ މީހަކު ކިހިނެއްހޭ މިހާ އަރާމުކޮށް މި މީހުންނަށް މި އުޅެވެނީ؟ ކީއްވެހޭ މި މީހުންނަށް ވަގުތުން ޢަޒާބު ނުދެވެނީ؟ ކީއްވެތޯ އަސްލު ޝޭޚް؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް އެމީހުން ކުރާ ފާފަތަކުގެ ސަބަބުން ވަގުތުން ޢަޒާބު ދެއްވާ ކަމުގަ ވާނަމަ، މި ބިންމަތީގަ ނޫޅޭނެ ހިނގާ ބިނގާބެ އުޅޭ ހަމަ އެއްވެސް އެއްޗެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "ولو يؤاخذ الله الناس بما كسبوا ما ترك على ظهرها من دابة." މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ހޯދާގަންނަ ކަންކަމުގެ ސަބަބުން، ފާފައިގެ ސަބަބުން ވަގުތުން ޢަޒާބު ދެއްވާ ކަމުގަ ވާ ނަމަ، މި ބިންމަތީގަ ނޫޅޭނެ ހިނގާ ބިނގާބެ އުޅޭ އެއްވެސް އެއްޗެއް. "ولكن يؤخرهم إلى أجل مسمى." އެހެނެއްކަމަކު އެބައިމީހުން ލަސްކުރައްވަނީއޭ ކަނޑައެޅިފަ ވަކި އަޖަލަކާ ހިސާބަށް. އެހެންވީމަ އެ އަޖަލު އައިސް ޖެހުނީމަ، އެމީހުންނަށް އެ ލިބެންޖެހޭ ޢުޤޫބާތެއް ލިބިގެންދާނެ. ދުނިޔެމަތީގަ ފަހަރެއްގަ މީހަކު ކުރާހާ ފާފައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބު ނުދެއްވަފާނެ އެންމެނަކަށް. ވަރަށް ނުބައިކޮށް، ނުބައި ނުލަފާކޮށް އުޅޭ މީހުން އަދި މުދާ ކީއްކުރަން ބައެއް އަނިޔާވެރިން، ކުޑަކުދިން، އަންހެނުން މަރާ އެތައް ހާހުން، އެތައް ލައްކައިން މީހުން މަރާފަ ދުނިޔޭގަ އުޅޭ މީހުން ވެސް އަދިވެސް ހަމަ އެބަ އުޅޭ ހަމަ ދުނިޔެމަތީގަ ހަމަ ހަމަޖެހިލައިގެން. އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ އަޖަލު ލަސްކުރައްވާފާނެ ވަކި މުއްދަތަކަށް، ވަކި މުހުލަތަކަށް، މުހުލަތެއް ދެއްވާފާނެ. އެހެންވީމަ އެ އަޖަލު އައިސް ޖެހުނީމަ އެމީހުންނަށް އެ ލިބެންޖެހޭ ޢަޒާބު ލިބިގެންދާނެ. ދެން އޮތީ އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ މިހެން މިވެނި މީހަކީ މިސާލަކަށް ދައުލަތުން މިވެނި ވަރަކަށް ލާރި އަތްލާފަ ހުރި މީހެއްކަން އެނގޭ މީހުން ސާފުކޮށް އެހެން ފެންނަ މީހުން އުޅޭތަން ފެނި ހިތަށް އުނދަގޫވާނެ އިންސާނުންގެ ހާސިލް. އެހެންވީމަ އެ ކަން މި ކަމާބެހޭ މުއައްސަސާތަކުން އެ މީހުންނަށް ދޭންޖެހޭ މި އަދަބު ދެވުނީމަ ހަގީގަތު ރައްޔިތުންގެ ހައިސިއްޔަތުން އެ ކަމަށް މި ތަސައްލީއެއް ލިބިގެން ދާނެ. ޝޭޚް، ދެން އަޅުމެންގެ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ނިމުމަކަށް މި އައީމަ މި ހަފްތާގެ މައުޟޫޢަށް ކީކޭތަ ބުނާތީ ފަހުބަހަކަށް؟ މުދަލަކީ މި ވަރަށް ބޮޑު ފިތުނައެއް. އަޅުގަނޑު ހަމަ ފަށަމުން ވެސް އެ ވާހަކަ ބަޔާން ކުރި ފަދައިން އިންސާނުން އެޔަށް ވަރަށް ބޮޑަށް ލޯބިކުރާ، ވަރަށް ބޮޑަށް ދަހިވެތިވާ އެއްޗެއް. "وإنه لحب الخير لشديد." ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، އިންސާނަކީ މުދަލަށް ލޯބިކުރުން ބޮޑު މީހެކޭ. އެ މުދާ ހޯދަން ބޭނުންވާ މީހެއް. އޭ ކިޔަނީ މުދަލަށް ލޯބިކުރުން އޭގެ ޒާތުގަ އަނެއްހެން މައްސަލައެއް ނޫން. އޭކީ މުދާ ހޯދަން މަސައްކަތް ކުރުން، ފައިސާ ހޯދަން މަސައްކަތް ކުރުން، އެއީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. މައްސަލަޔަކަށް ވާނީ އެ މުދަލުގެ ޙައްޤު އަދާ ނުކުރުން، ނުވަތަ އެ މުދާ މި ހޯދުމުގަ ވަކި އުސޫލެއް ނެތި ހަމަ ޖެހުނު ކޮންމެ ގޮތަކަށް ޙަރާމެއް މި ޙަލާލެއް ބެލުމެއް ނެތި މުދާ ހޯދުން މީ މައްސަލަ ޖެހޭ ހިސާބަކީ. އެމަ އަޅުގަނޑުމެން ދުނިޔޭގަ އަދި އަޅުގަނޑު ކިތަންމެ އެޔަށް ލޯބި ކުރާ އެއްޗެއް ކަމުގަ ވިޔަސް، އެ ހޯދާ ގޮތް، އެ ހޯދޭ ގޮތް ބަލަން ޖެހޭނެ. ކިހިނެއްތޯ މި ހޯދަނީ؟ އަދި ކިހިނެއްތޯ މި ހޭދަ މި ކުރަނީ ބަލަން ޖެހޭނެ. މައިންބަފައިން މި ދަރިންނަށް، ދަރިން މުދާ ހޯދާ ގޮތް އޮޅުންފިލުވަން ޖެހޭނެ. ކިހިނެއްތޯ އެ މުދާ ހޯދަނީ؟ ކޮންތާކުން ހޯދާ އެއްޗެއްތޯ، އެ ޙަރާމް ގޮތެއްގަތޯ، ޙަލާލް ގޮތެއްގަތޯ ހޯދަނީ؟ އަނބިމީހާ، ފިރިމީހާ މުދާ ހޯދާ ގޮތް ބަލަން ޖެހޭނެ. ބައެއް މީހުންނަށް ނޭނގެ އެމީހުންގެ ފިރިން ކުރާ މަސައްކަތެއް. އެކަމު ވަރަށް ބައިވަރު ލާރި އެބަ ހޯދާ. އެ ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ އެނގެން ޖެހޭނެ މި ކިހިނެއްކަން މި ލާރި މި ހޯދަނީ. އެއީ އެތަކެތި މި ކަނީ ގޭތެރޭގަ ތިބެގެން. ކާއިރުގަ އެ ޙަރާމް ގޮތެއްގަ ހޯދާފަ ހުރި އެއްޗެއް ވެއްޖިއްޔާ، އެއީ ކާއެއްޗެހީގެ ހެދިބޮޑުވަމުންދާ ހަށިގަނޑު މި ނަރަކަޔަށޭ އެންމެ އައުލާވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަން ސުވަރުގެ ނުވަންނާނެ. އެހެންމަ އެއީ އަޅުގަނޑުމެންގެ އަނބިން ވެސް މި މައިންބަފައިން ވެސް ދަރިންނާ ވެސް ސުވާލުކޮށް އޮޅުންފިލުވަން ޖެހޭ ކަމެއް ކިހިނެއްތޯ މި އެ މުދާތައް ހޯދަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި މި ޤިޔާމަތް ދުވަހުގަ އަޅާގެ ފައި ހުރިތަނުން ގުޑުވާވެސް ނުލެވޭނެ ހަތަރު ކަމަކާ މެދު ސުވާލު ކޮށްފުމަށް ދާންދެން، ސުވާލުވެވުމަށް ދާންދެން. އޭގެ ތެރެއިން އެއްކަމެއް ކަމުގަ ޙަދީޘް ކުރައްވަނީ އޭނާގެ މުދާ އޭނާ ހޯދި ގޮތަކާ އަދި އެ މުދާ ހޭދަކުރި ގޮތަކާ ބެހޭ ގޮތުން. އެއީ ކިހިނެއްތޯ ސުވާލު ކުރުމަށް ދާންދެން ހުރިތަނުން ފައި ގުޑުވާވެސް ނުލެވޭނެ. އެ ޖަވާބުދާރީވާން ޖެހޭނެ. އެ ޖަވާބުދާރީވާން ޖެހޭނެ. އަދި އަޅުގަނޑުމެން މުދަލުގެ ހުރިހާ ހިސާބު ކިތާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދޭން ޖެހޭނެ. އެހެންމަ ވަރަށް ބިރުވެރި ދުވަހެއް އަޅުގަނޑުމެން ކުރިމަތީގަ އެބަ އޮތް، އެބަ އާދެ. އެހެންމަ އެ ދުވަހަށްޓަކާ ދުނިޔޭގަ ދިރިއުޅޭ އިރުގަ އަޅުގަނޑުމެންގެ މުދާ މި ހޯދަނީ ކިހިނެއްތޯ، މި ހޭދަކުރެވެނީ ކިހިނެއްތޯ؟ މީ އަޅުގަނޑުމެން އެއާމެދު ހަމަ ވަރަށް ބޮޑަށް މި ސަމާލުވެ ބަލަން ޖެހޭ ކަންކަން، އެންމެން ވެސް އެ ރައްކާތެރިވާން ޖެހޭ ކަންކަން. އާދެ. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެން ޕްރޮގްރާމް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އާދެ، އަޅުމެން މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ މި ވަކިވެލަނީ. އަޅުމެން މި ހަފްތާގަ މި ގެނެސްދިނީ ޚުތުބާއިންގެ 12 ވަނަ އެޕިސޯޑް. އަޅުމެން އުއްމީދު ކުރަނީ ތިބޭފުޅުންނަށް ހަމަ މި ހަފްތާގެ ޚުތުބާއިން ވެސް އިތުރު މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގަ، އަދި ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް ލިބިގެން ދިޔަ ކަމުގަ. އަނެއްކާވެސް އަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭގަނޑު 9 ޖަހާ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދު އަޅުގަނޑު ވަކިވެލާނަން. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.